꿈을 현실로 만드는 용기, 어디서 얻을 수 있을까요? 2025년 당신의 목표 달성을 위한 자기계발 명언들을 소개합니다. 윌리엄 포크너는 말했습니다. 남들보다 잘하려고 애쓰지 말고 자신보다 나아지도록 노력하라. 어제의 나보다 발전하는 오늘, 이것이 진정한 성공 아닐까요? 레오 톨스토이는 세상을 바꾸려는 생각보다 자신을 먼저 바꾸라고 했습니다. 내 안의 변화가 세상을 바꾸는 시작입니다. 헬렌 켈러는 태양을 바라보며 살라고 외쳤습니다. 긍정적인 마음으로 어려움을 이겨내세요. 오늘이 당신의 가장 젊은 날입니다. 지금 이 순간 용기를 내어 꿈을 향해 나아가세요.